여러 가지 막 소설들이 나오는데 내가 주목한 거는 딱 두 개죠요. 그 고양 뉴스에 나온 김건희가 개 산책하는 거 아무런 위협도 안 느꼈다는 얘기죠. 공수처 수사관들 밀고 들어왔는데 아무런 위협도 안 느꼈다는 얘기입니다. 그거는. 또 하나 채널A 기사인데 공수처에서 마지막으로 윤석열에게 체포영장 주는 사진만 찍어 가겠습니다. 근데 윤석열이가 내가 너희들하고 사진 왜 찍냐? 나가라. 이것만 봐도 처음부터 공수처는 윤석열 체포할 생각 없었던 거예요. 무슨 기념사진을 찍습니까 윤석열하고. 내란 수계 체포하러 가서 뭘 기념사진을 찍어 체포영장 주면서. 이미 생쇼야 이미 생쇼. 그러면서 윤석열이가 그걸 어제 그 미친 5시간 반 동안 서커스를 해가지고 어마어마한 이득을 얻은 거 아닙니까 윤석열이 가지고. 거기다가 윤석열이 만세 찬양하는 어용 유튜버들은 몇 천만씩 챙기고 있고